మొన్నటి రాజులకిని పుస్తకము 15వ అధ్యాయం మనడు మీకు అందరికి నా నిండు వందనకు ఓడటి ఈ 15వ అధ్యాయతే 9వ వచన తగ నుండి 24వ వచన వరకు నేడు మనడు యూదా రాజ్యతిని పరిపాలన తుంత ఆసత్ గురించి నేర్చుకుంటున్నాడు. ఆసా రాజు మరి ఈ 9వ వచన తగ నుండి 15:9 నుండి 24వ వచన వరకు అలాగే మనడు దినవృత్తాంతాలకిన పుస్తకము 2వ దినవృత్తాంతకిన పుస్తకతి కూడా మనడు 16వ అధ్యాయతే మనడు ఆసత్ గురించి నేర్చుకుంటాడు. ఇక మొత్తం మనడు అగ్గ చాలా స్పష్టంగా అగ్గ కూడా నేర్చుకుంటాడు. అక్కు ఈ భాగతే ఈ ఆశ రాజు మరి యూదా రాజ్యతిని మనుషురికిని బేల నడిపిస్తుండు, ఓండు బేల నడుతుండు. దాని గురించి మనం నేర్చుకుంటాడు. అలాగే యూదా రాజత్త ఆసత్ గురించి నేను 6 విషయకు నేర్చుకుంటాడు. 3 ఓడు తుంత మంచి పణుగిని గురించి, అలాగే 3 నడత దేవుడికి దుఃఖకరంగా బాధాకరంగా నడత 3 విషయకిని గురించి నేర్చుకుంటాడు. మొత్తం 6 విషయకిని గురించి నేర్చుకుంటాడు. ఓడటి 15వ అధ్యాయం 9వ వచన తిని చదువుకు. ఇశ్రాయేలు వారికి రాజైన యెరోబాము ఏలుబడినందు 20వ సంవత్సరమున ఆసా యోధా వారిని ఏలనారంభించెను. అతడు 41 సంవత్సరములు ఇశ్రాయేలు నందు ఏలుచుండెను. ఓడటి 41 సంవత్సరకు యోధా రాజ్యతిని పరిపాలనతో నడిపిస్తుండు ఈ యోధా రాజు. అతకు యెరోబాము యెరూషలేము ఇశ్రాయేలు రాజ్యకి రాజత్త యెరోబాము ఏలుబడితే 20వ సంవత్సరము ఈ రాజు యూదా రాజ్యతిని పరిపాలిస్తాడు మన డూడితడు. ఓడటి మరి ఈ 9 నుండి 24 భాగతే ఓండు బేల నడుతుండు, ఓండు జనతిని బేల నడిపిస్తుండు. ఇత్తది చాలా జనతిని బేల నడిపిస్తుండు. అలాగే ఓండు వ్యక్తిగతం ఓని జీవితం ఓని బ్రతుకు బేల మత్తే ఇత్తది చాలా ప్రాముఖ్యం కదా మనకి. అందుకనే ఓడటి మొన్నే ఓడు తుంత 3 పణుగు బాతదు మనడు ఓడకడు. ఓడటి దేవుటి వాక్యతిని చదువుతాడు. 11వ వచనం. ఆసా తన పితరుడైన దావీదు వలె యెహోవా దృష్టికి యథార్థంగా నడుచుకొని పురుషగాములను దేశంలో నుండి వెళ్ళగొట్టి తన పితరులు చేయించిన విగ్రహములన్నిటినీ పడగొట్టెను. ఓడటి ఇక మనడు ఓడుకు మొన్నే ఆసారాజు ఓడు తుంత మంచి 3 పణిగిని గురించి కేతనెత్తాను కదా. ఆసారాజు రాజ్యతిని పరిపాలన తుంగటందుకి దేవుటే జనతిని నడిపించడానికి మనుషులకి యోధా రాజ్యతిని నడిపించడానికి ఓనిని ఓడు దేవుటగ్గా మంచి మనుషులుగా బేలా మంతను బేలా మత్కు దేవుడికి నచ్చితను జనతికి నచ్చితను. మున్నే దేవుడికి నచ్చవలే, తర్వాత దేవుడికి నచ్చకు జనతికి తప్పకుండా మనుషులకి ఇంక నచ్చితాడు మనడు. అందుకనే ఓని కోండు సిద్ధపడుతుండు. దావీదు బేలా మత్తుండు. ఓని మొన్నటి రాజులకు మంచి రాజు బెనుడని మినో ఇతుకు దావీదు. అందుకనే దావీదినే ఓండు మాదిరిగా తీసుకునిచి దావీదు బెలా పరిపాలన తుంపుతుండు, బెలా నడిపిస్తుండు. అలా నన్నొరు మంచి రాజునిగా మనుషురికిని గుండెని మనుషురికిని దృష్టితే దేవుటి దృష్టితే నిత్తవలే ఇంచుకెచ్చి దానికి ఓడు దేవుటగ్గా సిద్ధపడుకో. అందుకనే వాక్యంకి వచ్చుంది ఓడటి ఆసా తన పితరుడైన దావీదు వలె యెహోవా దృష్టికి యథార్థముగా నడుచుకో. బాత పాపం ఇల్లకుండా తప్పు ఇల్లకుండా బెగ్గ లోపం ఇల్లకోకుండా ఓడు మంచిగా నడుచుకుంటాడు. మున్నే ఓణిని ఓడు సిద్ధపరుచుకుంటాడు. ఓన్లో బతన లోప మతుకు ఓనిలో బతన తప్పిదా మతుకు ఆ తప్పిదా లోపకు పరిపాలనకి జనతికి అడ్డువేత దేవుడికి దుఃఖతిని కలిగిస్తా బోనించుకిచ్చి ఓని పాపకు ఓని శాపకు అంత కూడా మొన్నే దేవుటకు ఒప్పుకొనిచి ఒక మంచి మనిషినిగా దేవుటగా సిద్ధపరిచి అస్కె రాజ్య పరిపాలనకి అడుగు వాడుత తర్వాత వండుతుంత ఓనిని ఓనిని ఓడు సిద్ధపరుచుకుంటుండు. 2
ఓని లోత్తిని కూడా సిద్ధపరుస్తాడు. రాజ్యతిని పరిపాలిసన మున్నే మరి లోత్తిని కుటుంబతిని కూడా మంచిగా నడిపించగలగని జ్ఞానము ఓనికి ఇల్లుకు పోతే రాజ్యతిని బెలా నడిపిస్తాలో కదా. అందుకని ఓని కుటుంబతి బాతన లోపమినక ఓని నోడు సరిదుంగు కొట్టో దేవుటగ్గ అలాగే ఓని కుటుంబతి బతన లోపమినక ఇంచికి చూడంగా ఓరి యవ్వ మరి దేవుటే చిత్తతికి దేవుటే రాజ్య పరిపాలనకి వ్యతిరేకంగా ఓరి యవ్వ వేడితే ఓరి యవ్వ తుంక్త పందిని కూడా ఓండు సరి తుంక్తాటు మనడు ఊడుకుంటున్నాడు. రెండో మాట ఊడటి 13వ వచనం చదువుతాడు. మరియు తన అవ్వ అయిన మయాక అసహ్యమైన ఒక దాన్ని చేయించి దేవతా స్తంభం ఒకటి నిలుపగా ఆశ విగ్రహమును చిన్న భిన్నములుగా కొట్టించి కిద్రోను ఓరను దాన్ని కాల్చివేసి ఆమె పట్టణపు దేవి కాకుండా ఆమెను తొలగించును. ఓడటి మొన్నే ఓనిని ఓడు సిద్ధపరుచుకుంటూ రెండో విషయం ఓని లోను ఓని కుటుంబత పతన లోపమైన పోను ఇంచు రోడంగా తల్లురే లోపంగు వేడితే తల్లురింజిగిన ఊడిల్లోడు భారత్కు ಅದು దేవుటి రాజ్యపాలంతకి దేవుటి దృష్టికి ಅದು పాపముగా మింది గనక తన తల్లినిగిన ఆశ సరిదొంగుతుండు. అలాగే మూడో విషయతిని మనడు ఊడు కొట్టుకు ఊడటి దేశతే ఓనిని ఓడు దేవుటగ్గ నోరుసుకుంజి ఓను కుటుంబత బతన లోపమత్కు పాపమత్కు వాటిని గిన ఒప్పిసి నొరిసి సరిదుంగి ఇంజే రాజ్య పాలంతకి అడుగు వాటి ఆ రాజ్యతికిన బాగా తెల్లకుంట దేశతే దేవుడికి నచ్చోవు దేవుడికి వ్యతిరేకంగా బతన మీనాబోనించారు వాటిని గిన దేశతిని గిన సరిదొంకుతో దేశత మందని ప్రతి అపవిత్రమైన అత్తదు శుభ్రం తొంకుతో కూడతి దాన్ని మనడు ఊడితాడు. 12వ వచనతే పురుషగాములను దేశంలో నుండి వెళ్ళగొట్టి తన పితరులు చేయించిన విగ్రహములు అన్నిటినీ పడగొట్టెను. కూడటి దేశతి మందని ప్రతి దుర్నీతి తినిగిన తొలగిసి దేశతిని కూడా సిద్ధపరుస్తుంది. ఆశ జీవిత తిని మన డూడుకు ప్రారంభం వెచ్చో దేవుడు పొర్ర ఆనుకునిచి చాలా మంది రాజులకిని గురించి మనం నేర్చుకుని వస్తాడు కదా. బేనును గురించి నేర్చుకున్న నసికత్ కన్నా మున్నటి మాటని ఈడు దావీదిని శనమిల్లో దావీదిని లాగిల్లో ఇంచుకెచ్చి తిరిగిరు వత్తో దేవుడు కానీ ఇక ఆసత విషయవాదనాలకి ఈడు దావీదిని లాగేనల్లే యథార్థంగా నడుచుకుంటుండలే వెచ్చో ఆశంతోటి వెచ్చుకో ఉద్దేశ జనతిని రాజ్యతిని పరిపాలిసవలే జనతికి మంచి తుంగవలే దేశత మందని చిన్నవానగడ్ నుంచి పెద్దవారి వరకు రకరకాల మనుషులకు దేశత మంతురు గొప్పవారు మంతురు పేదవారు మంతురు అందరిని కూడా వెచ్చో మంచిగా నడిపిసవలే ఓని పరిపాలంతే జనమందరూ కూడా తృప్తిగా మందవలే సంతోషంగా మందవలే దేవుడి ఉద్దేశం నెరవేర్చబడతవలే దేవుడి చిత్తమే జరగవలే ఇంచుకెచ్చి అడుగు వార్త ఆశ జీవిత తిని మనడు ఓడుకు వెచ్చో చక్క నడిపిస్తాడు మనడు ఊడుతాడు. కానీ ఇంకా మనడు 3 విషయాన్ని నేర్చుకుంటూ ఇస్తాను కదా. ఈ 3 విషయకి మనడు వతుకు ఊడటి ఈ ఆశ సిరియా ఓర సందర్భం వత్తస్కి సిరియా రాజుని ఇతుకు అన్య రాజుని సహాయం కోరతాడు మనడు ఊడితాడు. అలా కోరటం వల్ల దేవుడికి కోపం వస్తాడు మనడు ఊడుతాడు. ఒకటి దినవృత్తాంతకి 2వ దినవృత్తాంతకి పుస్తకం 2వ దినవృత్తాంతకి పుస్తకము మరి 16వ అధ్యాయము 7వ వచనం చదువుతాడు. ఒకటి ఆ కాలమందు దీర్ఘదర్శి అయిన హనాని యూదా రాజైన ఆసా యొద్దకు వచ్చి అతనితో ఇలాగూ ప్రకటించును, నీవు నీ దేవుడైన యెహోవాను నమ్ముకొనక సిరియా రాజును నమ్ముకుంటివే. సిరియా రాజు యొక్క సైన్యము నీ వశం నుండి తప్పించుకుని పోయెను. ఇక మనడు ఊడటి దేవుడు కెచ్చినో కదా 9వ వచనం చదువుతాడు. తన ఎడల యథార్థ హృదయము గల వారిని బలపరచుటక యెహోవా కనుదృష్టి లోకమందంతటా సంచరించుచున్నది. ఈ విషయమందు నీవు మతి తప్పి ప్రవర్తించితివి గనుక ఇది మొదలుకొని నీకు యుద్ధములే కలుగును.
ఇక మనడు ఊడటి దేవుడు ಬೆಚ್ಚೋ గొప్ప ప్రణాళిక ఓని పొర్రం అత్తే ఆసత్ పొర్రం ప్రతి రాజుని కూడా దేవుడు మరి జనతిని ఓని రాజ్య పరిపాలతిని మనుషులకి పరిపాలించటానికి బెచ్చో ఓని ఉద్దేశంతోటి ఓని ప్రణాళికకు ఈసి ఓని కట్టడకు ఈసి ఒక రాజుని నియమించిన తర్వాత దేవుడు కూడా ఆశతోటే జనతికి న్యాయం తుంగుతోంజరు ఎదురోడుతో ఈడు చక్క అలకే పరిపాలన తుంగర వత్తోండు బెస్కెడి వరకే ఇటుకు 35 సంవత్సరకిన వరకే బెస్కెడి వరకు ఇటుకు 35 సంవత్సరకిన వరకే ఓడటి 2వ దినవృత్తాంతకిన పుస్తకం 15వ అధ్యాయం ఓడటి 19వ వచనం చదువుతాను. ఆసా ఏలుబడి అందు 35వ సంవత్సరం వరకు యుద్ధములు జరగలేదు. 16వ అధ్యాయం మొదటి వచనం చదువుతాను. ఆసా ఏలుబడి అందు 36వ సంవత్సరమున ఇశ్రాయేలు రాజైన బయోషా వారి మీదికి దండెత్తి బయలుదేరి యూదా రాజైన ఆసా యొద్దకు రాకపోకలు జరగకుండానట్టు రామాను కట్టింపగా ఓడటి ఇంజడి వరకే 35 సంవత్సరకిన వరకే బెచ్చు యథార్థంగా నీతిగా పరిశుద్ధంగా దేవుడు పొర్రే ఆనుకునిచి నడత ఆశ 36వ సంవత్సరం నుంచి ఓనికి యుద్ధకు ప్రారంభమత్త భారీ ప్రారంభమత్త ఇప్పుడు నన్ను కెత్తను కదా ఓను తుంపుతా దేవుటిని బాధవాడుతా 3 విషయకింజరి 3 ఓన్ జీవిತದ మంచి విషయకు ಓನಿ ನೋಡು ಬಾಗು ತುಂಬಿಕೊಟ್ಟೋ ಓನ್ ಕುಟುಂಬತಿನ ಬಾಗು ತುಂಬಿಕೊಟ್ಟೋ ದೇಶತಿನ ಬಾಗು ತುಂಬಿಕೋ అలాగే ఆ 3 విషయ ఇంకా 3 విషయ దేవుటిని దుఃఖపరుస్తుంది. 36వ సంవత్సరతే ఓనికి భారీ అలా జరగతే యుద్ధం ప్రారంభమత్తే అస్కెడి వరకు 35 సంవత్సరాలకు బెచ్చు నెమ్మదిగా మత్తే దేశం జనం సంతోషముగా మత్తరు మంచి రాజునితో మా దేవుడిని బెచ్చు దేవుటిని స్తుతిస్తారు. కానీ ఇక్కడి నుంచి ఓనికి యుద్ధ ప్రారంభమత్త భారీతుకు ఓడు మరి బయోషా ఇశ్రాయేలు రాజింకి యూదా రాజింకి ఓడటి మున్నటి రాజులకి పుస్తకము 15వ అధ్యాయము 16వ వచనకి నూడుకు బ్రతికి మత్తచ్చు జేపు ఓరు ఇరువిరికి కూడా యుద్ధకే జరుగుతారు. నిజంగా దేవుడి వాక్యం ప్రకారంగా మనడు ఈ మాటని ధ్యానం తుంపు ఓరిరువురు అక్కచెల్లేసుకుని పిల్లల్లాగా అన్నదమ్ముసుకుని పిల్లల్లాగా మందని ఓరు ఆకే యూదా రాజ్యము ఇబ్బెరి ఇశ్రాయేలు రాజ్యం దేవుటి మనుషులకు దేవుటి రాజ్యము ఇది అలాంటద్దు. మరి ఈ బయోషా ఇందని ఇశ్రాయేలు రాజు యూదా రాజ్యకి ఓని రాజ్యం నుండి మనుషులకు దాయొద్దు అలాగే అక్కడి నుంచి ఇబ్బెరికి బీనరు వాదొద్దు ఇంచుకెచ్చి ఒక రామ ఇందని పట్టణ తిని తోత్తేసిన వాళ్ళకి దానిని ఆపవలయించుకెచ్చి ఈ ఆశ ఇందని యూదరాజు సిరియా రాజునికు అన్య రాజులకి సహాయం కోరుతూ దేవుటి మందిరత మత్త బంగారం వెండి అంతకొని పేసేసి ఆ సిరియా రాజుని కైదు వాటి ఇశ్రాయేలు రాజుని బేలత్కని సరే అది తొత్తుకుంటే నుమ్మ ఓని ఉద్దేశతిని తొలగిసవలే ఇంచుకెచ్చి ఓరిరువురు కూడా పొత్తత్తురు బేను ఇటుకు అన్యరాజు అలాగే దేవుటే మనుషుడికి దేవుటే రాజ్యతిని నడిపిసని యూదా రాజత్త ఆశ అందుకనే అస్కే హనాని ఇందని ఒక దైవజనుడు తిని దేవుడు వాక్తో ఓడటి బాగా గమనిస్తటి బాగా క్యాన్సటి మాట తిని మనడు తప్పి దాయనస్కే మనడు దేవుడి ఉద్దేశకి నుండి తప్పి అత్తస్కే పాపదరి సత్తస్కే దేవుడి వాక్యము దేవుడి సేవకిని ఆ దైవజనులకి ద్వారా మనకి రోచరు మనతో రోచి దైవజనులకి ద్వారా దేవుటిని మాట తిని మనకి అందిస్తో దేవుడు నిమ్మ తప్పి అంజనిని నిమ్మ జాగ్రత్త నిమ్మ సరిగిల్లిని జాగ్రత్త ఇంచుకెచ్చి నిమ్మ ఇదివరకు పరిశుద్ధంగా మత్తినే ఇంజ భారీ పాపంగా ఆలోచిస్తున్నాయి ఇదివరకు ప్రేమగా మత్తి ఇంజ భారీ నీ ఉద్దేశం మారంజన ఇదివరకు నిమ్మ అందరిని క్షమించని గుణం మత్త ఇంజ భారీ నీకు వ్యతిరేక మత్త ఆ ఉద్దేశకు వాసన ఇంచుకెచ్చి దేవుడి వాక్య తిని సేవకునికి ద్వారా మనకి రోతితో దానిని గమనించి సరిదొంగు కొట్టోండు మళ్ళా దేవుటే ప్రణాళికతే ప్రకారంగా విజయవంతంగా జయ జీవితంతో మున్నడికి దాయగలుగుతారు. కానీ బెస్కత్కు హనాని ఇత్త దైవజనుడు వాసికెత్తడు ఆశ రాజింకి నచ్చింది
నాకు చాలా ఆశ్చర్యం అనిపిస్తాయి. ఇచ్చగొప్ప రాజు కదా, ಬೆಚ್ಚೋ ತಗ್ಗಿಸಿಕುಣಿಜಿ ಪರಿಪಾಲನ ಕಡುಗು ವಾಡ್ತೋ ಗದ ಓನಿ ನೋಡು ಬಾಗುತುಂ ಪುಟ್ಟೋ ಒಂದು ಕುಟುಂಬ ತಿನಿ ಸರಿದುಂಪ್ತೋ దేవుటగ్గ దేశ తిని సరిదుంప్తో ఇచ్చు గొప్పవాడు మరి దైవజనుడితో మాట బారికి ఏం జిల్లో చాలా సరుగు సేవకులకు వాక్యం కెచ్చరు మటుకు నచ్చు మనకి నా కోసమే కెచ్చనోరు ఇంజరే కోపం వేయితే కానీ ಅದು దేవుడి మాట ఇంజరు గుర్తు వాటి కొట్టుకు మాత్రం ನಮ್ಮ బాగుపడుతుంది మనడు బాగుపడుతుంది అలా ಒಂದು ಕೆತ್ತ మాట నచ్చిల్లగాడే హనాని ఆశ బాల్తంతో ఎత్తుకు ఆ దైవజనుడు తిని జయంతి వాడుతుండు ఊడటి ఆ 10వ వచనం తిని చదువుతారు. ఆ దీర్ఘదర్శి అట్లు ప్రకటించినందుకు ఆశ అతని మీద కోపగించి రౌద్రము చూపి అతని బందీ గృహములో వేయించి ఇదియుగాక ఆ సమయమందు ఆశ జనులలో కొందరిని బాధపరచను. ఊడటి సిరియా రాజుని ఆశ్రయించటం దేవుడికి కోపం తెప్పిస్తో ఆశ ఒకటి. 2 దేవుడు తప్పి అంజనో రాజించోరే ఓని దైవజనుడు తిని రోతన వాళ్ళకి ఓని మాట తిని లెక్క తుంగిల్లో అది 2వ విషయం. 3వ విషయం దేవుడి నుంచి మెల్లిమెల్లంగా దేవుడి చిత్తం నుంచి దూరం ఆసరు వస్తుండు ఆశ. 3వ విషయం బాధ జరుగుతూ ఆశకి కాల్కిని జబ్బుతుంటాను ఓని చివర రోజుకిని ఇంకా ఓడు డొల్లిదాయని సమయతే ఓనికి జబ్బు వాదన వాళ్ళకి దేవుడిని ఆశ్రయించిల్లో ఇంజరే దేవుడి వాక్యం తెచ్చింది. నాకు భలే బాధ అనిపిస్తే భయం అనిపిస్తే ఆ మాట తిని చదవని వాళ్ళకి ఒకటి బాతకెచ్చినోడు 12వ వచనం ఈ మాట తిని చదివి నన్ను ముగిస్తాను. ఒకటి ఆశ తన ఏలుబడి యందు 39వ సంవత్సరమున పాదములలో జబ్బు పుట్టి తాను బహు బాధపడినను దాని విషయములో అతడు యెహోవా యొద్ద విచారణ చేయక వైద్యులను పట్టుకొనెను. ఆశ తన పితరులతో కూడా నిద్రించి తన ఏలుబడి యందు 41వ సంవత్సరమున మృతి నొందగా అతని పనివారు కూడటి ఆశ 41వ సంవత్సరం డొల్లెత్తాడు అలాగే దావీదు పురముతే ఓనిని ఆ మిస్సిత్తాటు మనడు ఊడితాడు. చివరగా 3వ విషయం ఒకటి అన్య రాజులకి సహాయం కోరుతాడు దేవుడికి నచ్చిల్లే పూసీలకు లూబీలకి నీ పొరడికి వత్తస్కే నన్నే నీకు సహాయం తుంపుతాను కదా ఇంజ బారి నిమ్మ మనుషుడికి సహాయతిని కోరనిని ఇంచుకెచ్చి దేవుడికి కోపం వాసి దైవజనుడు తిని రోత్తో ఓని మాట తిని లెక్క తుంగిల్లో ఓనిని పేసోసి ఆ జయంతి వాడుతుండు. ఇది 2వ విషయం. 3వ విషయం ఓనికి జబ్బు తుంగని వ్యాధికి దేవుడిని ఆశ్రయించిల్లుండలే మనడు మనుషుడికి నేరడు కదా మరి ఈ మనుషుడికి నేరడత్త మనడు మనకి సహాయం దగ్గర నుంచి వెయితే అన్ని బాగుమత్తస్కే మనడు బెచ్చో మంచిగా మంతాడు అనారోగ్యం వత్తెత్తుకు మనకి బతను జబ్బు తుంగెత్తుకు బెచ్చో తల్లడిల్లి వేయితాడు అంత ఆసక్తి బోన్ అనుకుంటాడు అస్కే దేవుటాకి ఊడితాడు కానీ ఆశ దేవుటాకి ఊడిల్లుండాలి దేవుడి పొర కోపం నా తప్పు తోపిస్తో ఈ వాక్యము తప్పిని తోపిసితే వాక్యం ఇతికే ఆ దేవుడికి ఎచ్చినోడు మన తప్పు మనడు బేలా మినడు తోపిసితే అర్థం మనడు బారాసి మినడు మన లోపకి తోపిసితే అస్కే తోపిస్తస్కే మనడు వెంటనే ఒప్పుకుండవాలి. దేవుడికి ఎచ్చినో వాక్యము 2 అంచుకిని కసెరలే ఈ కసెరు బాధానిని నరికి వాటి తిట్టుకు మన లోపల మందని చెడు తినే కదా నరికి వాటినది మరి భారీ బాధ అనిపిస్తుంది. మనుషులకిలో మందని తప్పిదకే కదా వాక్యము కెచ్చోంది ఎత్తి తోపిస్తోంది సరిదొంగు కొట్టుకు మరి 41 సంవత్సరా కూడా విజయవంతంగా ముగిసుకోగదా కానీ 36వ సంవత్సరం నుండి వెచ్చుకో ఇబ్బందుకు ఎదుర్కొంటుండు వెచ్చో నష్టతోటి తన జీవితం చివరికి దేవుటాకి ఓడకుండానే ముగిస్తుంది. ఇలాంటి జీవితం వద్దు. ప్రారంభం బేలామిందో ముగింపు కూడా దేవుడితోటే ప్రారంభిస్తూ దేవుడితోటే ముగిసవలే మనడు కూడా దేవుడితోటి ప్రారంభం అత్తాడు దేవుడితోటే ముగిస్తాడు. దేవుడి మాట దీవిస్తుంది. తలకి వంచటి ప్రార్థన చేస్తారు. మహోన్నతుడా పరిశుద్ధుడా యేసయ్య నీకు వందనకయ్య మరి ఈ పిల్ల ఈ వాక్యం క్యాంజరవత్తరు నీ పిల్ల నీ పొర్ర ఆనుకుంచి మనుషులకి నాకయ్యయ్యా నీ ఆಕೆ ఓడరే నీతోటి ఈ జీవితం మున్నెడికి దాయటం సాయంత్రంగా నీ పిల్ల ముగింసన్న వరకు కూడా నీ సహాయం కోరరు
నాయన నిమ్మే మున్నడికి నడిపిసి నీ పిల్లని విజయవంతంగా ఓరు నీతోటి మున్నడికి దాయటం సాయంత్రం నుంచి ఈ మాట అంతా ఏ సైతి బిడ్డ కల్పరు మనం తండ్రి ఆమె.